Swarna Kamal Jewellers tubui phaikha Swarna Sharadotsav 2022, 26 September ni simi 2 October jora. Offer ni jorao tongo hirani kanmanwi ni bainao 100% khaiklaimung, tei abono karwi tongo rangchakni kanmanwi ni bainao 25% khaiklaimung. Mega lucky draw o tongo kainwi rangchakni necklace set tei kaisa hirani necklace set. Aboni yagulo lucky draw o tongo kaitham kaitham home appliance tei tongo kwplai wngnani sep kaham. Joto manwi paimani logi o tongnai kaham yakpai tei logi o 2000 rangni gift voucher. Kwcham kanmanwi no swlaiwi kwtal hallmark gwnang rangchakni kanmanwi painani sep kaham rwjagwi tongo. Terni o jorarok tongthokmung kupulung wngthung. Aboni logi Swarna Kamal Jewellers, nini slai teibo khachuk. Loan naharmani rang suwi rwi manya hwnwi Bandhan Bank ni adongrok bai nogo thangwi damrokjakmani yagulo stroke wngwi thwikha bisi 34 umorni khoroksa hamjwk mung Moni Begum. Aboni yagulo Moni Begum thwimani patimungno twiwi Bandhan Bank ni sakao yaksi surkha bini nukhungni borokrok. Patimung Rajakhor Agulini Dokhin Ramnagar amchaio. Corona bemar phaimani kwcharo Bandhan Bank o 1,50,000 loan namani Agartala Dokhin Ramnagar amchaini Moni Begum mungwi khoroksa hamjwk. Phiyaba lockdown ni jorao mungsa ajimung kwrwini bagwi loan suwi manliya o hamjwk. Aboni yagulo salbrumno loan suwi rwnani bagwi Bandhan Bank ni adongrok pressure khlaimani koktwma. Abo hai kheno o hamjwkno lachi rwmani logi logi dal bidal beremo damrokmani kok silchamung. Kwrak salo haino hai Bandhan Bank ni adongrok o hamjwkni nogo thangwi dal bidal beremo bono damrokmani koktwma. Aboni yagulo belai uanama tei kwmangmao kwlaikha o hamjwk. Uanajakmang uanajakmang paithago stroke wngwi thwikha o hamjwk. Aboni bagwi Moni Begum thwimani patimungno twiwi Bandhan Bank ni sakao yaksi surkha bini nukhungni borokrok. গেছে, আপনার নামে কেস করবো, আমার ঝিয়ার নামে কেস করবো। তো বলে, তাই না হেসরাইয়া দিব। তো কইতাছে, আমার বন্ধনের লাগি আমার ভাইরে লেন ফেন কইরা বিদেশ পাঠাইছি বন্ধনের লাগি। আপনারা তো জানেন না, রুজি রোজগার নাই, কেমনে দিব? অখন এর লাগি এ দুঃখে পাঠাই দিছি ইয়ানো। ইয়ান তো কিছু রুজি করে আইলে মাসে টেকা করতে দিব। গেছে আরো 4 মাস, 2 মাস থেকে গেছে তোমার ইয়া, বোম্বাই। তো অখন গেছে 2 মাস, বুঝাই বুঝাই কইতেছে। কয়, আমার কথাটা তো ধরছইন না। ধরছইন না, আমার কথাটা ধরছইন না। বুঝতে পারবাইন, ঠেলাটা আইলই। দইরা হেসরাইয়া নিব। পুলিশ আইবা, পুলিশ আইয়া হেসরাইয়া নিব। আমরা এইটা কোন করে, আমরা তো যে বেলা পারি, বেলা দিতেছি ওই। আর না পারলে করতে দিতাম। টেকা তো পায় 1 মাস। 1 মাসে টেকা পা। 1 মাস বেশি দিয়ে দেয়া। ইয়া করুন, আমরা কমাইলাম। বাদ কেন, বাদ কেন, বাদ কেন। আচ্ছা, 2 বছর ধরে দিতে পারি না, বাদ কেন। ওর বাদ খায় কাম আছে, অন্য তো দেশো কাম নাই। যদি রুজি করে দিতাম। আপনার লজ্জা লাগে না? লজ্জা লাগে না? বন্ধন লয়ে তো বন্ধন চালাইতে পারেন না? কি মনে হয়, তারার কারণে কি এরকম হইছে মনে করতেছেন? এই কারণে ওই বেটি কই যা, কিতা করতাছে, কি করতাছে? কি চান এখন আপনারা, কি চান? কেস টেস করবেন আপনারা? আমরা বন্ধন নামে কেস করুম। বন্ধন না বেড়াইতে জানে না, দিতে পারে না। বন্ধন তারা কেস করবো আপনার নামে। ওরা আমরা কেস করুম। আমার ঝিয়াই না দিব। ইটা করুম, ইটা আমার ঝিয়াই না দিব। তা কি 4 বছর তাই আমার ঝিয়াই না দিব। দিতেছে, তবু তারা ও নতুন টাকা আমরা পাও না। কি হয়েছিল ঘটনাটা? ঘটনাটা হইছিল কালকে তারারে দুপুরবেলায় এসে এরা প্রেশার দিছে, আমি কইতাছি দাঁড়াও। এরপরে আবার সন্ধ্যার সময় আইছে, টাকা দিতে লাগবো, টাকা হনে বুঝে না, যেমনি হোক টাকা দেওয়ান লাগবো। হনে মন্দিরে যাও, মসজিদে যাও, রাস্তার থাল বিছাও, বিছাও, টাকা দেওয়ান লাগবোই। তে বন্ধন দিছে, দিয়া উপকার করছে, আমরা এটা মানি। বন্ধন দেওয়ানে আমরার উপকার হইছে, আমরা সবাই বাইচ্চা রইছি। কিন্তু গত লকডাউনের পর থেকে মানুষের সবারই আর্থিক অবস্থা খুবই খারাপ। এইভাবে চাপ সৃষ্টি করে বাড়ি বাড়ি, বাড়ি বাড়ি আয়া সেরা, এরপরে বড় সংসারও স্বামীর বউয়ে ঝগড়া হইতাছে, অনেক কিছু অশান্তি হইতাছে এই বন্ধন নিয়া সেরা। আর তারা সকালবেলা আইবো, তারা রাত্র 10টা পর্যন্ত বইয়া থাকবো, টাকা দিলে তারা যাইবো উঠতে, নাইলে যায় না। এমনকি তারা কয় ঘরের ফ্রিজ বেচো, ডেক বেচো, গডরেজ বেচো, জিনিস বেচা দো। এরপরে দিয়ে আসলে এইভাবে অশান্তি সৃষ্টি করে তারা আয়া আয়া সেইরা তারা। এই কথাটি কে কয়? বন্ধনের অফিসার তারা? বন্ধনের অফিসার তারা। এরপরে এই পর্যন্ত অনেক মানুষ এই বন্ধনের কারণে মারা গেছে। এখন মনে করেন এই যে মা সন্তানটা হারাইলো, এই মহিলাটা, এই মেয়েটার ওই কাজকর্ম কইরা মাটারে তাই সংসার ধর্ম করছে না, তাই যদিও করছিল, গেছে গা সব মাটার লিগে তাই আর কোনো ইয়ে করছে না। এই মাটার অপারেশন করাইবো এই পূজার পরে। এই মাটারে নিয়ে আসে এরা, মায়াটা কাজকর্ম কইরা সেরা খাওয়া খাদ্য খা মাটারে দেখশন করে। ওহন যে এই মায়াটা গেল গা, মাটার কি হইব? আমরা এই সরকারের কাছে এতটুকু আমরা আবেদন, বন্ধন নিয়ে আসে এরা, বন্ধনে সব কিছু, অনেক কিছু অশান্তি সৃষ্টি হইতাছে, অনেক মানুষ মরতাছে। সরকার এটারে কি, আমরারে কি সুযোগ সুবিধা দিব, এটি আমরা সরকারের কাছে আবেদন। আমরা আর যেন দ্বিতীয় এরকম আর আমরা কেউ যেন সন্তান না হারা হই। কত টাকা নিছিল উনি বন্ধন থেকে? আমি তো সঠিকটা জানি না, তবে 1.5 লাখ টাকা নিছিল। আজকে 3 বছর হইছে না, 3 বছর হইছে দিতাছে, কোনো কোনো সপ্তাহ পারে না, আবার কোনো সপ্তাহ পারে না। সুদের হার, তারা দিল, তারা সুদের হারে, সুদের টাকা, সুদের পরে সুদের সুদ ধরে। এখন সরকার কি জনসাধারণ চা না বন্ধন চা? আমার এই সরকারের কাছে আবেদন। আর সরকার কি চা যে সরকারে এই রাজ্যের, ত্রিপুরা রাজ্যের মানুষ এইভাবে কি মৃত্যু স্বাদ গ্রহণ করতো নাকি বাচ্চা থাকতো? এটাই আমার কাছে, সরকারের কাছে আমরা সবাই আবেদন। যার মৃত্যু হয়েছে ওনার নাম কি? মণি বেগম। বয়স কত? বয়স 35 থেকে 38। Bondon Bank ni staff rokni abo hai tongmungno twiwi belai khadujak laikha Bondon Bank o loan naharnai bwrwirokno khobwi amchaini joto lukurok. Patimungno twiwi bwskangni salo Bondon Bank ni sakao nangmani saktharmung naharnai hinwi bo kok chap laikha kamini lukurok. Rajakhor Agulini simi Pranamni kokthum chini khorang. Jotono no khulumkha, o samwtaini salno rwgwi Ma Kunjasri Jewellers and Other Suppliers ni bwkhaktwi kha kaham tei hamjakma yapharo. O samwtaini salno rwgwi rwjagwi tongo 30% discount. Au kubuino, o samwtaini salno rwgwi making charge ni sakao rwjagwi tongo 30% discount. Oboni logi logi 50,000 paimungo rwjagwi tongo hamthokma sokat. 24 September 2022 salmarini simi 4th October 2022 jora tongnai o offer. Oboni bagwi tei leryawi dakti dakti phaidi Ma Kunjasri Jewellers and Other Suppliers phalnogo. Chini nikuma Ma Kunjasri Jewellers and Other Suppliers. Proprietor Deepak Debnath, Champaknagar Bazar, Assam Agartala Road, Salthang, Tripura. Contact number 7005658734 eba 7005317588.